ফুরকির ফারেদি যাইয়ার। হড়িয়ে কইলা, "গো বাদি, মানুষ আইতরা বেটি, মাথাত কাপড় দে।" বেটি উঠা কয়, "না দে, ইতা চান্দার মুল্লাইন আইতরা। ইগুন তাইর লাগি বেটাইন নায়, ইতা অইলে চান্দার মুল্লাইন।" মা বইন অকল অলাখান বেআল্লত অইছইন, বুঝছইন না নি? ফতেদি যাইতে সময় যদি মুল্লার চউখ পড়ি যায়, কইবা, "ইস মা, মুল্লাইগে চাইলাইছে।" ইনো আপনার মুল্লা চাইলাইছে, শরম লাগি গেছে গি। বরঞ্চ মা বইন অকল, শরীয়তে তো মৌলবীও চাওয়া যায় নায়, কিন্তু আলিমর চউখ পড়ছে তুমার ঘরে, ইগে ডেইলি কোরআন শরীফ তেলাওয়াত করে, তুমারে রং লাগাই দিবো। আমার মা বইন অকল, বেটাইন ইতা অইলা গি চমক, আর বেটিন ইতা লুয়াও। চমকর কাম অইলো লুয়া পাইলে ধরি লাইতো। হায় রে হায়, আমরার মা বইন অকল অলাখান বেআল্লত অইছইন। এখন তো বেটাইন কিতা আপনার বুঝইনউ না। ফুরকির ফারেদি যাইয়ার। হড়িয়ে কইলা, "গো বাদি, মানুষ আইতরা বেটি, মাথাত কাপড় দে।" বেটি উঠা কয়, "না দে, ইতা চান্দার মুল্লাইন আইতরা। ইগুন তাইর লাগি বেটাইন নায়, ইতা অইলে চান্দার মুল্লাইন।" মা বইন অকল অলাখান বেআল্লত অইছইন, বুঝছইন না নি? ফতেদি যাইতে সময় যদি মুল্লার চউখ পড়ি যায়, কইবা, "ইস মা, মুল্লাইগে চাইলাইছে।" ইনো আপনার মুল্লা চাইলাইছে, শরম লাগি গেছে গি। বরঞ্চ মা বইন অকল, শরীয়তে তো মৌলবীও চাওয়া যায় নায়, কিন্তু আলিমর চউখ পড়ছে তুমার ঘরে, ইগে ডেইলি কোরআন শরীফ তেলাওয়াত করে, ইগে নবীজির হাদিস পড়ের, ফজরর নামাজ পড়ে তেলাওয়াত করের, আর যে লাঠিয়া তুমার বাসাত আইছে, ইগে মোবাইল ছাড়া কিচ্ছু বুঝের না। এরলাগি মা বইন অকল, আলিমেও তুমার বায় চাওয়া হারাম, আর সাইকেল আলাও তুমার বায়দি চাওয়া হারাম। যে বেটায় তুমারে বিয়া করা যায়, নবীজি ফরমাইছইন, মা বইন অকল, এই বেটার সামনে বারইতা নায়, বারনি হারাম। এখন ফুফুর ঘরর ভাইগু বিলে, ফুফুর ঘরর ভাইগু বিলে আপনার ছোট ভাই, ছোট, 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 ছোট। আর হিগে কর, "মই মামি, হ্যাঁ, মামি করা তো ছোট।" মায় কইতরা, "বারইয়া মাত গো, ইগু তোর ছোট আঙ্কুল, ছোট আঙ্কুল, ছোট আঙ্কুল।" আর হিগে মনে মনে কর, "মামি করে তো ছোট আঙ্কুল, যদি সুযোগ করতাম পারি আর টিকেট করিলাই, তে আগামী মাসর 23 তারিখ ইবাজুত নাই, একবারে চেন্নাইত।" অলা যাইতরা নি না, না মাতো না? কলেজো গেছে, কলেজ থাকি গিয়া মায় আপনার খুঁজাইতে খুঁজাইতে আপনার বিয়ানলে খবর পাইন, তাই বোম্বাইত আপনার প্লেন থাকি লামিয়া আছে। হউন কারবার অই গেছে আপনার কলেজো, বুঝছইন না নি? এরলাগি মা বইন অকল, রাইতকুর মাত দিন অই গেছে, আমি অইন্য বায় যাইতাম। আমার পর্দানশীন মা বইন অকল, শরীয়তে কইছে মা বইন অকল পর্দার ভিতরে থাকতায়, চলর বারুদ যেলা মা বইন অকল খাটির ভিতরে লুকাই থাকে, অউ অলা বেটিন লুকাইয়া থাকতায়। আমার পর্দানশীন মা বইন অকল, কুলফত খোলা ইগু দামি, ইগু সম্মানী, ইগুর উপরে আল্লায় কভার লাগাইয়া দিছইন, ইগু এড়াইয়া নিলে মা বইন অকল কেউ এমনে নিত নায়। নারুবার ফালি আল্লায় আনবায়। বিলে, "বাটা, কুলফত খোলা নি বা?" বিলে, "জি অয়, ইগুন কুলফত খোলা।" বিলে, "ইগুন এড়াইয়া আনলা কি?" হি বিলে, "খান্দা নিতায় আর এড়াইতায় বেড়াইতায় যন্ত্রণা করতায়। অউ তাও তিল্লা করি লইয়া আইছি, খালি বাড়িত নিতায় আর ভাবিরে লইয়া খাইলাইতায়।" আনবায় নি? বিলে, "না বা, ইতা আমি নিয়ার না, তুমি যতউ কও কুলফত আমি নিয়ার না। ইতা উদলা থইছো, কত মাছি পড়ে, হি কত গুড়া পড়ে, গাড়ি উড়িয়া, গাড়ি চলিয়া যার, আপনার উলাস দের কত গুড়া পড়ে। বাবা, ইতা যতউ তোর কুলফত অউক রে বেটা, আমি নিয়ার না।" কিন্তু হউ খাঙ্গালকে যদি পায়, বারো মাইয়া খাঙ্গালে, কইবো রে, "রাইত ফুয়াইলে ফুয়াইছে, অনো লইয়া লেফটন।" অউ কুন মাত, হকল মাত দিনো ভাঙ্গিয়া মাতা যার না। এরলাগি মা বইন অকল, আল্লাওয়ালা আদবি বেটি, ইগুরে আপনার কাপড় লুয়াত পাইতায় নায়, ইগু সাইকেল আলার সামনে যাইতো নায়, ইগু ফুফুর ঘরর ভাইর সামনে যাইতো নায়, ইগু মনো ঘরর ভাইর সামনে যাইতো নায়। মনো ঘরর ভাই আইছে আপনার বাড়িত, ফুড়িগু আপনার তিলাওয়াত করনেওয়ালা, ই বেস্তি জবর পড়নেওয়ালা, মাসলা মাসাইল জাননেওয়ালা, মনো ঘরর ভাই দেখি আপনার ফুড়ি লুকারি, মায় কইন, "লুকাস কি গো, বারস না, অলা লুকাইলে অইবো নি, ইগু তোর মেজো, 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 মেজো।" আর হিগে মনে মনে কর, "মামি, মইজি করায় তো মেজো, যদি সুযোগ পাইলাই, ই বাজুত না লইয়া একবারে মেঘালত।" আর যাইতরাও অলা। মাতইন না, হাছা না মিছা? এরলাগি আমার পর্দানশীন মা বইন অকল, বেগানা বেটার সামনে থাকি লুকাইয়া রইতায়। পর্দানশীন মা বইন অকল, যেলা চলর বারুদ যেলা আপনার খাটিরে লুকাই থাকে, অলা মা বইন অকল, অলা তুমি যেন লুকাইয়া বাড়িত থাকতায়। আর এখন একটা চলইর লিকা আপনে লইয়া আনলা 5 টেকা দিয়া, আর একটা চলইর বারুদ লইয়া আনলা মাত্র 1 টেকা দিয়া। 1 টেকা দি যেগু লইয়া আনছো, ওগু বস্তার তুয়া কুলা। এখন 1 টেকি চলইর, 1 টেকি শুধু যে বারুদ আপনার 1 টেকা দি লইয়া আনছো, এখন অউ 1 টেকি বারুদ ওগু যদি আপনার বাতাস করা ওগু অয়, 1 টেকা দি লইয়া আনছি আগুন, উঠিস না, উঠবো নি না, না মাতো না? 1 টেকা দি লইয়া আনছো আগু বারুদ উগুয়া, কিন্তু ইগু বস্তাত থুয়া খোলা বাতাস খারা, লইয়া আনছো আপনার 5 টেকা দি আনছো একটা, শুধু একটা বারুদ আপনে 5 টেকা দি লইয়া আনছো, ই বস্তাত থুয়া আপনার খোলা বাতাস খারা। এখন যদি 5 টেকি বারুদ উগু আপনার আতো লইয়া কও, 5 টেকা দি লইয়া আনছি আগুন, উঠ, উঠবো নি? উঠতো নায়। যদিও 5 টেকা দি লইয়া আনছো, ইগু বাতাস খারা ডেমেজ, যেমনে কইবা আগুন উঠ, বারুদ ছুটিয়া পড়ি যাইবো। এই পড়ি গেল কিরে? বলে, না, ইগুনু বাতাস খারা ডেমেজ। আর শুধু একটা বারুদ তুমি লইয়া আনছো মাত্র 8 আনা দি লইয়া, কিন্তু ইগু আপনার হো চলর বাস্কর ভিতরে, টুলর ভিতরে, বাতাস খারা নায়। এখন যদি কও 8 আনা দি লইয়া আনছি আগুন, উঠিস না, উঠবো নি না উঠবো? খালি মাত্র চেরাতে উঠি যাইবো গিয়া। কারণ কিতা? বিলে ইগু বাতাস খারা নায়। মা বইন অকল, যে বেটি সাইকেল আলার সামনে বারই গেছো, আর কাপড় আলার লগে আপনার লালাত গিয়া আপনার বাউ লাড়া দিলাইছো, লালার দোকানো গিয়া বেগনা বেটার সামনে মা বইন অকল মুখ বার করি বাউ লাড়া দি আপনার কাপড় লইছো, ও বইন, তুমি বাতাস খারা অই গেছো, তুমার ঘরো আল্লায় কাপড়াঙ্গি ফাড়ি দিতা নায়, তুমার ঘরো নিমাইচানপুর আইতা নায়, তুমার ঘরো কুতুবখানা রশিদ আলী আইতা নায়, বাম্পার হিরণ খারা জন্ম লইবো, যেগে হিরণ খাইতো করি মসজিদর ইনভেটার চুরি করবো, নাউজুবিল্লাহ। অলা খতরা বউত মসজিদর ইনভেটার মারি দিছইন, 25-26 হাজার টেকার ইনভেটার চুরি করি না বেচের মাত্র 500 টেকা। কাইল রাইত মাটির মসজিদর ওদের বাস্ক কবজা ছুটে গেলে। ভাঙ্গিয়া তো ওয়াজে আর মাতে মিলে, সুবহানাল্লাহ কও না। কাইল রাইত হনো অইছে আর এখন ফুবে তুফান দের। আমার পর্দানশীন মা বইন অকল, যদি তুমিতাইন দিনদার অও না, এই নাফরমান আওলাদ পাইবায়, হিরণ খাইতো করি আপনার মসজিদর ইনভেটার চুরি করবো, হিরণ খাইতো করি মসজিদর মাইক নিবো, হিরণ খাইতো করি বাসকান্দির, আপনার বাসকান্দির বাস্ক ভাঙ্গিলো, রউয়ার পর আপনার জমিনো, নাউজুবিল্লাহ। এর লাগি মা বইন অকল, তুমিতাইন যেত নেক অইবায়, পর্দার ভিতরে থাকবায় মা বইন অকল, তুমাতান ঘর থাকি মৌলানা আব্দুর রহমান সাব আইতা, মুফতি জামাল মুফতি সাব আইতা, হাফিজ রিয়াজউদ্দিন আইতা, মা বইন অকল নুরুদ্দিন সাব আইতা, যে নুরুদ্দিন সাব আপনার 8:45টার সময় মারা গেলা, আর 11:30টার জানাজা অইলো, কউক্কা সুবহানাল্লাহ। যদি লকডাউন থাকতো না বুজুর্গ অকল, রউয়ার পরর জমিনো মানুষ জাগা অইলা না, না, সুবহানাল্লাহ। চাম্পানাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফল যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম অইতে হাওয়া পয়দা, প্রেম খেলিবার লাগি আল্লাহ প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়ে দোজখি। দেখো মৌলার খেল, কুমড়া কদু থইয়া রাখলা হইরর ভিতরে তেল। কইতছইন পীর মুসাফির আলী, কচু খাউরিত বইয়া, সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া। আদম ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কোনজনে? তুমি আমি, আমি তুমি, জানিয়া চিনো মনে, বিচিতে জন্মিয়া গাছ, বিচি ধরল কেমনে? এক অইতে দুই অইলা, প্রেমেরই কারণ বন্ধু, নির্ধন আর ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। জুরে কও সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, তুমাতান খেজমতো আমার অনুরোধ, আমার মা বইন অকল, তুমিতাইন পর্দা করো, পর্দার ভিতরে হামাও, আর বেটাইন্তে বেটিন্তরে মায়া করিও, মারিও না। হায় রে হায়, বেকলর মাইর মারতে মারতে বেটিরে বেফুস করিলার, এর বাদেও বেটিয়ে মুখো বেরেক মারে না, কয় ছুইয়া চা। কইন তাইন ছুয়া বাকি রইছে নি? বইনাইন, তুমিতাইন মুখোখান বেরেক মারিও, আর বেটাইন্তে বেটিন্তরে মারা মারিও না, মাঝে মাঝে ধমক দেখাইও, মুফতি সাব দারো আছইন, অউ সিংলা দিয়া যেন মাংস অনো পাতলা পাতলা দুই একটা দিতায়, আর ল কইয়া গদাদি বেড়াইতা নায়। ইলাও জালিম অকল আছইন, আইজ হাড়ি দিতাম কইয়া লইছে আপনার ছিয়া, তিন বাড়ি আছে খেদাইয়া, আবো ছিয়া আত থাকি থয় না। বেটি কয় মারিলার দে, গাঁওর মানুষ বারো রে, কিন্তু আন্দাউলায় আত থাকি ছিয়া থয় না, কয় হাড়ি দিত। আরেক বেটার ফুড়ি হে বিলে হাড়ি দিত। ইলা হাতরানি না হাতরা না মাতো না। এর লাগি আমার ভাইয়াইন অকল, ইলা অত নাফরমান আছইন, ইলা অত নাফরমান হউরাইন আছইন। আপনার ফুয়ার লগে শরিক অইয়া, ফুয়ার বউ মারিয়া আপনার ফাঁসি লাগাইয়া থইন, নাউজুবিল্লাহ। আমার মুরিদ বেটা আতর ধরি কান্দিল আর কইল, "হুজুর, আমার বইনরে যে সময় গোসল করাইলাম, শরম গাবায় থাকি কুটা বার করলা বেটিন্তে।" কউক্কা নাউজুবিল্লাহ। আমার মুরিদ বেটা চকুর পানি ছাড়লো, কান্দিল আর কইল, "হুজুর, আমার বইনরে যে সময় গোসল করানি অইছে, পায়খানা রাস্তা বায় থাকিয়াও রড বার করা অইলো, নাউজুবিল্লাহ।" এর লাগি তো নবীজি ফরমাইছইন, ভাই অকল, ফুড়িগুতা বিয়া দিতে সময় খুজাইতায়, ইগুর বাপ নমাজি নি, ইগুর বাপে মদ খায় নি, ইগুর বাপে আপনার জিনা করে নি, ইগুর বাপে তীর খেলায় নি, ইগুর বাপে আপনার জুয়া খেলায় নি। আমার বুজুর্গ অকল, ঠেলাআলা বেটার ফুয়ার লগে বিয়া দিও, ভাই নমাজি খুজাইয়া ঠেলাআলা বেটার ফুয়ার লগে দেও, ফুড়িগে সুখে খাইবো। ধন দেখি পাগল অইও না। নবীজি ফরমাইছইন, ভাই অকল, খুজাইতায় দামদর বাপ বালা নি, বাপ ইগু আপনার মদুড়ি নি, ইগু আপনার তীর খেলারা নি, ইগি আপনার জুয়া খেলায় নি, ইগি আপনার মদ খায় নি, ইগি আপনার ইজারা জমিন খায় নি, ইগি আপনার সুদ খায় নি, ইগুর মা নমাজি নি। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, বিয়া দিতে সময় খুজাইতায়, অখান মা বাপর লাগি খুজানি ফরজ, সুবহানাল্লাহ। ইগে নমাজও জানে না, ই নমাজও জানে না রে ভাই, আইছে লকডাউনো মসজিদো নমাজ পড়তো, বুঝছইন না নি? আর শরীয়তো আইছে মুফতি সাব ধারো, মাসলা অইলো গি ইমামর ঘরে জান্ডা মানুষ উবাইতা। বউত ভাইয়াইন্তে বউ ফাউ দুয়া জানইন না, কিন্তু ইমামর ঘরে আইয়া উবায়, বুঝা যায় ইখান তার মার পড়াই। মসল্লা দিয়া জড়িত হলো। ধারো মুফতি সাব আছইন, তার লাগি হবদ করি মাতিয়ার, শরীয়তর মাসলা অইলো ইমামর ঘরে জান্ডা মানুষ উবাইতা। আখতা যুদি ইমাম সাবে এক রাকাত অউক আর দুই রাকাত অউক, ই পড়ানির বাদে যুদি ইমামর উজু ছুটি যায়, তে ঘরর এইন আপনার যেলা পড়াইতা পারইন, অলা জান্ডা এক মানুষ আপনার ঘরে উবাইতায়। এরে জিন্দেগিত নমাজ পড়ছে না, জানে না, ইমাম সাবর ঘরে গিয়া উবাইছে জুম্মার দিন। এক রাকাত পড়ানির বাদে গেছেগি ইমাম সাবর উজু। আর ইমাম সাবে তারে দাওয়াত লাছইন, ধরছে ইমাম সাবরে লড়াই, বিলে পারতায় না তে আগে গেলায় কি? বাক্কা সময় অই গেছেগি, মানষে কয়, অখন কয়, মাতামাতি হুনিয়া কইলার, "হে, ইমামে আর ঘরর এইন লড়াই লাগি গেছে রে, নমাজ ভাঙ্গো, লড়াইল ভাঙ্গাও।"